새끼도 흘려놨네. 거기는 내가 흘린 거 아니야. 당신이 흘렸잖아. 내가 흘린 거야 이거는. 요즘 당신은 뭐 흘리고 다니더라? 흘려. 응? 내가 뭘 흘려? 당신의 아름다운 사랑을. 왜 흘리고 다녀 그래? 그런 걸 흘리면 안 되지. 맞아. 야, 그 뭘 먹고 씨과를 먹는 거야, 입을? 땡구야. 럭키야, 이리 와. 이거 다른 거야, 받아라. 아이고, 떨어졌어. 좋네. 이리 와, 이제 다 땄다 가자. 이리 와.
르르르르르르르르르. 여보, 배고파요. 아, 간다. 다 차려놨어? 차려놨어요. 빨리 와요. 네. 가져가잖아. 쏟는다. 안 쏟아. 음, 국물 맛있어. 뭘? 내가 아까 국물 먹어봤는데 국물 맛있더라고. 뜨겁다. 손으로 먹으라니까, 뭐. 응? 뜨거워. 뜨겁다. 어떻게 먹지, 이거, 뜨거워서. 흘렸네. 밥을 여기 흘렸어. 자기는 흘리지 마. 나는 밥 위에 자꾸 흘려요, 지금. 날씨가 흐리다, 그죠? 응. 아, 요즘 흘려. 이렇게 더 흘려놨네. 거기는 내가 흘린 거 아니야. 당신이 흘렸잖아. 내가 흘린 거야, 이거는. 요즘 당신은 뭐 흘리고 다니더라? 흘려. 응? 내가 뭘 흘려? 당신의 아름다운 사랑을. 그런 말 하지 말라니까. 왜 흘리고 다녀, 그래? 그런 걸 흘리면 안 되지. 그런 말 하지 말라니까. 내 많이 내가 세련됐지, 그죠? 말이? 맞잖아. 그게 무슨 세련된 말이야. 아니, 감동이 안 되냐고. 응. 어떻게 말이 세련된 말이 있고 세련 안 되는 말이 있나. 헬로. Hello. 이야, 밥 먹자고. Missionaries Midere sa Pilipinas. Salamat sa inyong suporta. Please like and subscribe. See you next week.